박스에서 꺼내시면은 피스톤 뭉치가 이 상태로 돼 있는데, 요 뭉치를 뒤로 한번 빼는 거를 알려드리겠습니다. 이렇게 뒤로 다 빼시고 양쪽 볼트를 꽉 조여 주시면은 피스톤 뭉치가 고정이 되는 상태로 사용하시면 되겠습니다. 피스톤 압력 레바 작동 조립하는 순서를 잠깐 설명드리겠습니다. 박스에서 제품을 개봉하시면은 이런 상태가 되어 있는데, 볼트를 빼내고 일단 볼트를 다 빼주시고 이 상태에서 잡아 돌려. 이 상태에서 위쪽으로 돌려서 볼트를 조립해 주시고, 좌우로 살살 흔들다 보면은 볼트 자리가 나옵니다. 이 상태에서 볼트를 조여 주시고, 요 피스톤 압력 레바 손잡이를 이렇게 이런 순서로 조립해 주시면 되겠습니다. 예, 이런 식으로 됐습니다. 백두장사 유압도끼 수직 수평형 8톤 사용하는 설명을 잠깐 설명드리겠습니다. 여기 이렇게 지금 이제 박스에서 개봉해서 다 조립해 놓은 상태고, 지금 보시면은 이제 전원 220V 꽂고, 이 모터 쪽에 보시면은 전원 스위치 레바 요걸 눌러 주시면은 모터가 작동하게끔 이렇게 모터가 작동하면은 워밍업, 겨울철에는 워밍업을 좀 시켜줘야 유압 작동류가 조금 묽어지니까 한 2-3분 정도 요 나무를 일단 올리지 마시고 2-3분 정도 필톤을 이렇게 움직여 줄 수 있게 이렇게 눌러주면 앞으로 가는 방식이기 때문에 이런 식으로 이렇게 끝까지 다 가면은 합니다. 그 다음에 이게 다 이제 뒤로 제끼면은 필톤이 후진. 한두 번 이런 식으로 작동을 해주시고 목재를 올려서 사용하시면 되겠고, 조금 요 보시면은 사용 처음에 시작하기 전에 요 공기 레버를 한 3바퀴 정도 끌어줘야 에어가 빠집니다. 피스톤에서 이렇게 하시고 보시면은 8톤 백두장사 8톤 콩나무 절단기 220V, 모터는 3마력, 압력은 8톤.
절단 능력은 나무 길이가 52cm. 이제 나무 지름 둘레는 이제 단단한 나무와 약한 나무가 있지만은 좀 단단한 나무는 이제 한 30cm 정도, 조금 물른 나무 정도는 이제 좀 더 뭐 굵기도 되고, 이게 이제 수직 수평이기 때문에 이제 수평으로 가로로 눕히면은 이렇게 이 상태가 되고, 이제 세로로 일직선으로 세우면은 이렇게 이제 눕혀서도 쓸 수 있고 세워서도 쓸 수 있는 그런 이제 편리한 방법이 있습니다. 그다음에 이제 통나무 절단기, 이제 무게는 박스 전체 무게는 76kg, 본체 무게는 70kg. 이 상태가 되겠고, 이제 전기 입력선은 모터가 3마력이기 때문에 약간 굵은 선, 단상 220에 한 3.5스키아, 4스키아 정도 로 사용하셔야 모터가 제대로 작동되고 부하를 덜 받고, 목재를 잘라도 좀 힘있게 잘라지고, 전기 가는 선이나 전기가 약한 걸 쓰시게 되면은 모터도 힘이 없고 조금 힘이 약해집니다. 그래서 전기선은 가급적이면 굵은 선으로 4mm 정도 쓰시고, 전기도 좀 강한 전기로 쓰시면 되겠고, 일단 이걸 한번 수직으로 한번 세워 봐봐요. 한번 수직으로 한번 기계를 세워 보겠습니다. 이렇게 잡고 이렇게 세우면은 이렇게 이제 수직형으로 쓸 수 있는, 이렇게 좀 편리합니다. 이렇게 쓰면은 이제 세워서 쓰실 분들은 이렇게 세워서 쓰시고, 눕혀서 수평으로 쓰실 분들은 수평으로 이렇게 쓰시고, 이런 식으로 이렇게 쓰실 수가 있겠습니다. 이 상태가 되는 거고, 세우시면 뭐 사용하는 방법은 세워서 쓰는 방식과 눕혀서 쓰는 방식은 똑같습니다. 이렇게 되겠고, 이렇게 해서 이제 이쪽에 보시면 이제 네 발을 아까처럼 밑으로 내리면은 이제 필톤이 이렇게 내려오게끔. 예, 목재는 어느 정도 이게 피스톤 실린더가 내려오게 되면은 웬만큼은 다 뽀개집니다. 위로 올릴 때는 이렇게 해주시면 올라가는 방식이고, 기계는 튼튼하고 견고하게 생겼습니다. 힘도 세고, 여기 보시면은 JT 8톤 52cm까지 목재를 넣어서 자를 수 있다는 뜻이고, 재원상에는 5에서 30cm까지 나와 있습니다. 스위치는 이렇게 한번 세웠을 때도 한번 눌러주면 꺼지고, 이런 식으로 한번 다시 눌러주면 켜지고, 이런 방식입니다. 백두장사 유압도끼 8톤 수직 수평형 설명을 마치겠습니다.